మీ అందరికీ తెలిసిందే నా జీవితం అయిపోయింది అనుకోండి. ఆల్మోస్ట్ జీవితం అయిపోయింది. నా ఫ్లాష్ బ్యాక్ చాలా జీపులు అయితే నా ఇంటికి వచ్చినాయి. ఎందుకంటే మైక్ చాలా యాంగ్రీగా ఉన్నాడు, అందుకే ఇన్ని జీపులు నా వెనకాల వచ్చినాయి అన్నమాట. మా ఇంటి దగ్గర ఫుల్గా రచ్చ చేసింది. అండ్ ఫ్యూరీకి అయితే యాక్సిడెంట్ నుంచి కోలుకున్నాడు. మళ్ళీ చిన్న యాక్సిడెంట్ అయితే జరిగింది ల్యాంబోర్గినీ కార్తో, అండ్ అది జరిగింది. అండ్ ఆ తర్వాత ఇదిగోండి ఇన్ని మంది కార్ ఫామ్ చేశారు. అందరూ ఈ 3 కార్లు కూడా నా ఫ్లాష్ బ్యాక్లు చెప్పాలంట, లేదంటే ఇక్కడ ఉన్న కార్లన్నింటినీ చంపేస్తారు. ప్రతిదానికి ఇంకా స్టిక్కీ బాంబు అంటించేశారు. కొంచెం డార్కర్గా ఉంటాయి, బట్ మేనేజ్ చేసుకోండి. అప్పుడప్పుడు లైట్ వేయడం వల్ల వచ్చేస్తుందిలేండి. టింగరో పింగారో. అరే ఫ్యూరీ, నువ్వు వచ్చి చాలా రోజులు అవుతుంది, కానీ నా ఫ్లాష్ బ్యాక్ స్టార్ట్ చేయకుండా కొంచెం వండేసి. లాస్ట్ ఎపిసోడ్లోనే చెప్పాను కదా అదంతా అవ్వని పనని. ఫ్యూరీ ప్లీజ్, ఫ్యూరీ ఆట అవగొట్టేద్దాం. ఫ్యూరీ వీళ్ళని నోదరు, వాళ్ళ ఆట అవగొట్టేసినా సరే. నాకు డౌట్, వీళ్ళందరూ నా ఫ్లాష్ బ్యాక్ తెలుసుకొని, నా ఆరిజిన్ తెలుసుకొని ఏం పీకుదామని. ఏముంది నా తొక్కలో ఫ్లాష్ బ్యాక్? రేసింగ్లు, కార్లు గుద్దేసుకోవడాలు, బ్లాస్టింగ్లు ఏం ఉండదు. ఫ్యూరీ బ్లాస్టింగ్ అన్నావు చూడే, అక్కడే వీళ్ళందరూ కన్విన్స్ అయిపోయారు అనుకో. అరే నాదేం యాక్షన్ సినిమా కాదురా అని. ఏం చెయ్యాలి ఫ్యూరీ? నువ్వు బతకాలంటే నా రెడ్ ల్యాంబోర్గినీ వచ్చి కూర్చొని ఏసీ వేసుకొని కూర్చొని కథ చెప్పు. నీ అప్ప నీకు అది తప్ప ఇంకేం లేదారా? సంపాలి నిన్ను. ఫ్యూరీగా వచ్చి రెస్ట్ తీసుకుంటున్నా, నాకు చెప్పక సస్తానా ఏంటి? ఏసీ వేసుకుంటున్నాను, ఇంకా అదని స్టార్ట్ చేసేద్దాం. ఫ్లాష్ బ్యాక్ పోయాక ఫ్లాష్ బ్యాకే. మళ్ళీ ప్రజెంట్కి ఎప్పుడు వస్తామో అప్పుడు ప్రజెంట్ అని చెప్తా. ఆ రోజు మా అన్నయ్య డ్రైవ్ చేస్తున్నాడు, ఫుల్గా తాగేస్తున్నాడు. రెయిన్ కూడా గట్టిగా పడుతుంది, యాక్సిడెంట్ల మీద యాక్సిడెంట్లు జరుగుతున్నాయి. అయినా సరే ఏదో ఫ్రస్ట్రేషన్లో నడుపుతూనే ఉన్నాడు. సడన్గా యాక్సిడెంట్లు అయిన సడన్గా కారు బ్లాస్ట్ అయిపోయింది. అతను ఎవరో కాదు, బ్రాడ్ పిట్ వాళ్ళ అన్నయ్య. చాలామంది అలాంటి కార్లే నడుపుతున్నారు, చాలామంది దానివల్లే ప్రాణాలు పోగొట్టుకుంటున్నారు. అబ్బా, ఆ రోజు చాలామంది రేస్ కోసమే ఇలా తాగి రెయిన్లో డ్రైవ్ చేస్తున్నారు. ఆ రేస్లో నేను ఉన్నాను, మా అన్నయ్య నా కోసం తాగారు. ఇలాంటి ఎన్నో మంది వాళ్ళు గెలవాలనే తాగారు. కానీ ఎందుకు తాగడం? మ్యాచ్ని ఇంట్రెస్టింగ్గా చూడకుండా. వీళ్ళందరూ టోర్నమెంట్ వైపే వస్తున్నారు, టికెట్ లేకుండా. టోర్నమెంట్ వస్తున్నాను, వాయ్ ఎలా డ్రైవ్ చేసినా పర్వాలేదు, ఇవాళ కొడుకు గెలవాలా. నా కింద పడతా, పైన పర్వాలేదు. ఇంటిలో జరుగుతుంది. ఇంకా చాలా కార్లు బ్లాస్ట్ అయినాయి. దాంట్లో ఉన్న మనుషులు గుర్తుపట్టలేని స్టేజ్లోకి వెళ్ళిపోయారు. ఎందుకు అందరూ సూప్రా కార్లు వేసుకొని తిరుగుతున్నారు అనుకుంటున్నారా? మ్యాచ్లో బ్రాడ్ పిట్ సూప్రా కార్దే కాబట్టి.
వాళ్ళ కొడుకుల మీద సరిగ్గా భారం పెట్టలేదు, కానీ బ్రాడ్ పిట్ వీళ్ళ కంట్రీని గెలిపిస్తారని మాత్రం బాగా భారం వేసి కూర్చున్నారు. అందుకే అందరూ సూపర్ కార్ వేసుకొని మరీ కూర్చున్నారు. జన్ జన్ టన్ జన్ జన్ టన్ జన్ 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 మ్యాచ్ ఇంకో 2 నిమిషాల్లో జరగబోతుంది, కానీ టోర్నమెంట్లో బ్లాస్టులు జరుగుతూనే ఉన్నాయి. ఆ రోజు చాలామంది 200 మంది సరే పైగా ప్రాణాలు పోయినాయి. అయినా సరే రేస్ ఆపాలనుకోలేదు. రేస్ మొదలైపోయింది. కార్ స్టర్న్ తిప్పుకొని రేస్ మొదలు పెట్టండి. 1 2 3. ఆ కార్కి ఏదైంది? నేను రెయిన్ టైర్స్ పెట్టించుకోవడం మర్చిపోయాను. వీళ్ళు రెయిన్ టైర్స్ పెట్టించుకున్నారనుకుంటా. అయినా వీడు సూపర్ కార్ ఎందుకు తెచ్చు? నో, వాళ్ళ దగ్గర నుంచి దూరంగా ఉండడం బెస్ట్. నేను కార్ తిప్పుకోవాలి. నాది కూడా రెయిన్ టైర్స్ స్కిప్ అవుతుంది. నాది కూడా నార్మల్ టైర్స్ కొంచెం స్కిప్ అవ్వాలి, కానీ దగ్గరే కదా తిప్పుకోవాలి. ఆడి కార్ బ్లాస్ట్ అయిపోయింది. లో ఉన్న రేసర్కి సారీ, వెరీ మచ్ సారీ. కానీ రేస్ ఆగిపోతే జనరల్ చెప్పు తీసుకొడతారు. రేస్ కంటిన్యూస్. నాకు తెలుసు ఇలా ఉంటాడని. ఫైనల్లీ రెయిన్ ఆగిపోయింది. రేసింగ్ అంటే భయపడుకోదు రోల్స్ రాయల్స్. అయినా నేను రేస్ టైర్స్ పెట్టుకోలేదా? యాకుందేవో బావా. నాయన అక్కడున్న రోల్స్ రాయల్స్ కార్ కూడా బ్లాస్ట్ అయిపోయింది. ఇంక సూపర్ కార్ ఒక్కటే మిగిలింది. నేను రేసు గెలవాలి మా వాళ్ళ కోసం. అబ్బా, ఎస్, టోర్నమెంట్కి సెలెక్ట్ అయిపోయాను. ఐఎమ్ సెలెక్టెడ్ టు ద టోర్నమెంట్. అబ్బా, టోర్నమెంట్కి సెలెక్ట్ అయ్యాను. ఇండియా ఇన్నేళ్ళ తర్వాత గెలిచింది. ఇండియన్ బైక్ ఇన్నేళ్ళ తర్వాత గెలిచింది. ఇంకా నా బండిని బ్లాస్ట్ చేసి పండగ. ఇప్పుడే అందిన బ్రేకింగ్ న్యూస్. బ్రాడ్ పిట్ రేస్ గెలవాలని చాలామంది దారుణంగా చచ్చిపోయారు. కొంతమంది సూపర్ కార్ డ్రైవ్ చేస్తూ ఎలా పడితే అలా డ్రైవ్ చేసి తాగి డ్రైవ్ చేసి రైన్లో చచ్చిపోయారు, బ్లాస్ట్ అయిపోయి. ఒకడైతే దారుణంగా బ్రాడ్ పిట్ గెలిచాడని, ఇన్నేళ్ల తర్వాత ఇండియన్ బైక్ గెలిచిందని వాడి డ్యూక్ బైక్ ప్లస్ వాడిని బ్లాస్ట్ చేసేసుకున్నారు స్టిక్కీ బాంబ్స్తో. ఇంకా చాలా చావులు జరిగినాయి. ఒక్క బ్రాడ్ పిట్ కోసం 200+ చావులు జరిగినాయి. ఇది చాలా ఘోరం. బ్రాడ్ పిట్ని బ్యాన్ చేయొచ్చు. అతనికున్న ఫ్యాన్ క్రేజ్ కూడా అతనికి మొప్పు తెస్తుంది. రేసింగ్ బ్యాన్ అన్నా చేయొచ్చు, రేసింగ్ నుంచి అతన్నన్నా బ్యాన్ చేయొచ్చు. ఏం జరుగుతుందో చూద్దాం. SM న్యూస్ చూస్తూనే ఉండండి. బ్రాడ్ పిట్ రేస్ గెలిచాడు. బ్రాడ్ పిట్ కోసం నా కార్ తగలబెట్టలేనా ఏంటి? బ్రాడ్ పిట్ అమ్మ సప్ప. జార్వెస్ని కూడా మించిపోయాడు ఈ బ్రాడ్ పిట్ గాడు. అదే చేశాడు. ఈ జార్వెస్ బాయ్ని మించిపోయా అంత స్టేజ్కి వెళ్ళిపోయాడు వాడు. జార్వెస్ బాయ్ ఎవడనుకుంటున్నాడు? మామూలుడు కాదు జార్వెస్ బాయ్. ఇక్కడ
నాకు ఏదన్నా ఒక కార్ కావాలి. నా కార్ బయలు చేసుకున్నా. ఏదో ఒక కార్ కావాలి. వీడిని రేసింగ్ నుంచి తీస్తే ఎలాంటివి జరుగుతాయి నాకు తెలుసు. వీడి కోసం 300 మంది చచ్చిపోయారు. 2 కార్ బ్లాస్ట్లు అయినాయి రేసింగ్ టోర్నమెంట్లో. ఇలాంటి వాడు నా డీల్స్ కూడా ఆపేయగలడు. వీటి దగ్గర జాగ్రత్తగానే ఉండాలి. ఎంత జాగ్రత్తగా ఉంటే అంత మంచిది. నాకు ఇప్పుడు ఒక కారు కావాలన్నాను. ఏదిరా కారు? మైక్, నాకు ఒక కార్ కావాలరా. ఓకే బాయ్. కాయిన్నెస్ పంపించాడు. ఫెరారీ కార్ లాగే ఉంటుంది కానీ ఫెరారీ కార్ కాదు. దీనంత చెత్త కారు ఇంకెక్కడా లేదు. స్పీడ్గా వెళ్తే డోర్లు ఇరిగిపోతాయి. దీనికంటే బుగాటియే బెటర్. ఇది ప్రీమియం కార్స్లో ఒకటి. చాలా లైట్గా ఉంటుంది. ఎలా నడపాలరా దీన్ని? ఇప్పుడు అర్జెంటుగా ట్రైన్ స్టేషన్కి వెళ్ళాలి. నేను ఒక బైక్ తెప్పించుకుంటే బాగుండేది. ఇంకా ట్రైనే రాలేదా? నా ట్రైన్ ఎప్పుడు వస్తుందో ఏంటో. ఈ ట్రైన్ వచ్చే లోపల నేను ఒక బైక్ తెప్పించుకో. రే మైక్, బైక్ పంపిస్తావరా? ఓకే, డ్యూక్ బైక్ పంపించాడా? ఈ లోపల ఒక టెస్ట్ డ్రైవ్ చేద్దాం. ఈ ట్రైన్ దగ్గరికే పోదాం. రావాలమ్మా రావాలి. ట్రైన్ అమ్మా రావాలి. బైక్లన్నిటికీ పిచ్చి పట్టిందా? ఎన్ని మంది ప్రాణాలు పోయినందుకు బ్రాడ్ పిట్ని రేసింగ్ నుంచి తీసేశారు. 2 years వరకు రేసింగ్ బ్యాండ్ అయింది. ఇది వాళ్ళ న్యూస్. మళ్ళీ కలుద్దాం. బాయ్ బాయ్. లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు ది SM Gamer.